안녕하세요. 오늘은 엔하이픈 5주년 팬미팅 브이로그입니다. 뱀자님들이 엔진을 위해 롯데월드를 통대관하셨잖아요. 그래서 지금 입장하고 있어요. 근데 더빙 목소리가 왜 이러냐고요? 다른 사람들은 AI 목소리 구매해서 편집하던데 저는 돈이 없어서 못 사요. 시아갈! 그래서 제 목소리로 가성비 더빙하고 있습니다. 입장을 했는데 시야가 너무 좋아요. 시아갈! 엔하이픈 무대 너무 기대돼요. 지금부터 엔하이픈 무대 보여드릴게요. 거리가 너무 가까워서 한 화면에 다 안 담겨요. 시아갈! 모든 분들 환영합니다. 자, 그럼 다 같이 한번 인사 드려볼까요? 인사했습니다. 원투. 네, 안녕하세요. 지키고 싶은 건 오로지 나뿐. 엔하이픈 오빠들이 기분 테이큰 무대를 보여줄 줄 알았는데 그냥 옛날 무대를 자기들이 관람하고 있어요. 시아갈! 아니 무대를 해달라고요 제발. 지금 엑소랑 노다우 2곡밖에 안 했잖아요. 무대를 더 해줄 줄 알았는데 웬 모래성 배틀을 한대요. 시아갈! 제발 무대나 더 해주세요. 그렇게 약 5분 동안 진지하게 모래성 배틀을 하셨습니다. 1번 모델 아닌 것 같아요. 자, 첫 번째 게임 팀 4팀이 이기면서 10점 획득했습니다. 자, 이제 두 번째 게임을 하신답니다. 이번에는 총쏘기 배틀입니다. 사실 좀 지루했어요.
그래도 정원이가 가까이 와주니 기분이 좋네요. 정원아 사랑해. 자, 딱 4컷 가보겠습니다. 포즈 포즈 알려주세요. 포즈 정해주세요. 오케이, 일단 성운 포즈. 오케이. 네. 첫 번째? 네, 두 번째. 두 번째. 두 번째 보라트. 아, 보라트 이렇게. 오케이. 윙크. 다음 윙크입니다. 윙크. 어머, 희승 오빠가 팬분의 편지를 받아주고 있어요. 너무 로맨틱해요. 아니 그나저나 저는 솔직히 앵콜을 해줄 줄 알았어요. 그래도 명색이 5주년 팬미팅이잖아요. 그런데 딱 1시간만 하고 가는 게 말이 되나요? 샤갈! 정말 이렇게 간다고요? 정말로? 그렇게 엔하이픈 오빠들은 들어가셨습니다. 혼자 온 저는 외롭게 롤러코스터나 탈게요. 샤갈! 어지러워. 토할 것 같아. 겁나 커. 먹다가 끝나겠네 아주. 몇 분이냐고 자꾸 물어봐요. 나 혼잔데 어쩌라고요. 물론 위험한 말, 천구들밖에 없다. 나를 대화에서 나가게 해줘. 이제 4층으로 왔어요. 신바트 탔으니까 이제 파라오의 분노 탈 겁니다. 이거 진짜 안 탄지 진짜 오래됐는데 이것도. 스트라이드 사람 생각보다 없는데? 나이스. 맛있겠다.
오늘 저희 엔하이픈과 5주년을 기념하기 위해 롯데월드에 와주신 모든 엔진분들께 감사드립니다.